넌 나를 놀란하니까 홈플러스 Yeah 홈플러스 홈플러스 가격이 착해 친구보다 더 가족같은 맘에 어느 곳도 따라올 수가 없지 솔직하게는 집보다 훨씬 더 안락해 행복을 더해 우리 생활에 플러스가 되니까 홈플러스 맨 한 번 오면 다른 곳은 눈 안 들어와 일단 한번 와보는 만큼은 홈플러스 생활 플러스 생활 플러스 생활 플러스 한 번 더 이상 생활 플러스 생활 플러스 생활 플러스 감사합니다.